উম্মতে গুনা কিলা ছাড়ানি দেওয়ার চেষ্টা করুক, পারমু তো ইনশাআল্লাহ। মসজিদর সেক্রেটারি, প্রেসিডেন্ট যারা আছো, রিকুয়েস্ট করিয়ার, আমি তো মাতলে তুমি যেন গুসা করিলাও, বেজার অইলাও, তুমি যেন মনো করো নি, খালি সেক্রেটারি প্রেসিডেন্ট অইছো আর খালি মেসাবর ফুটকির করে কুচাইতায়, অউ তুমার ডিউটি শেষ। হ্যাঁ, তুমি যেন মনো করো নি সেক্রেটারি প্রেসিডেন্ট অইলা খালি মেসাবর বেতনগু চিল্লাই চুল্লাইয়া দিলায়, অউ ডিউটি না রে ভাই। তুমার তানরে আল্লায় আল্লার ঘরর জিম্মাদার বানাইছে, 100 পরিবারর, 40 পরিবারর, 20 পরিবারর জিম্মাদার বানাইছে। ই 20 পরিবারর ভিতরে সুবিধা অসুবিধা, অপকর্ম কর্ম যেতা অইবো, সারা তুমি দেখাশুনা করতায়, ইটা তুমার তানর দায়িত্ব। মাত বুঝছইন নি? মাত বুঝা গেছে না নি? আমরার কিছু কিছু মসজিদর সেক্রেটারি সাব অকল বড় গরম, "ও মেসাব খানো বা, ফজর অক্ত খানো আছলায়?" কিন্তু হে ফজর অক্ত খানো আছলে, ইখান জিকার করছে নাই। এই গুনা ছাড়াই, উম্মতরে গুনার থাকি বাঁচাইবার লাগিয়া যুদি হক মাতা লাগে মাতইন, উম্মতরে গুনার থাকি বাঁচাইবার লাগিয়া যুদি নিজর জান পরেশানিত ফালাইন লাগের বাদেও ফালাইন। সাহাবায়ে কেরাম অকল থাকি লইয়া, বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম থাকি লইয়া, ইমাম আবু হানিফা থাকি লইয়া, হযরতে শেখুল ইসলাম সাইয়্যিদুনা হুসাইন আহমদ মাদানী নাওয়ারাল্লাহু মারকাদাহু পর্যন্ত যত বুজুর্গানে দ্বীন অকল, সাহাবায়ে কেরাম অকল, আইম্মায়ে মুজতাহিদিন অকল, তাবিঈন অকল, তবে তাবিঈন অকল, সারার উপরে নির্যাতন কম গেছে না বেশি গেছে? মাতইন না কেনে? বেশি গেছে। কেনে? শুধু উম্মতরে গুমরাহিত থাকি বাঁচাইবার লাগিয়া, উম্মতে জমিনো কিলা দ্বীন পায়, অউ মেহনত আর পরিশ্রম জমিনো করছইন। আমরা করতাম পারমু ইনশাআল্লাহ, আমরা করতাম পারমু ইনশাআল্লাহ। আল্লায় আপনারা আমারে কওয়া হুনার থাকি আমলর তৌফিক দেও, জোরে করি কও আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমি মুসাফির মানুষ, আপনারা মেজবান, আমি মেহমান। এক, দুই নম্বর আমি মুসাফির। অউ মুসাফিরি হালতো দোয়া করলে নবীয়ে কইছইন দোয়া খালি আতে ঘুরে না। আর দুই নম্বর সদকা লইয়া দোয়া করলে দোয়া খালি আতে ঘুরে না। এক নম্বর কুনু ভাই আছইন 1000 গু টেকা মসজিদো দিতায়। উবা হুসেন মুসাফিরও আতো, মা কবরো থইয়া আইছো, বাবা কবরো থইয়া আইছো। আল্লার ওয়াস্তে আল্লার ঘরখান, নবীজিয়ে ফরমাইন, "মান বানা লিল্লাহি মাসজিদান বানাল্লাহু লাহু বাইতান ফিল জান্নাহ", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। নবী বলেন, যারা নিজর পয়সা দিয়া, নিজর সম্পদ দিয়া, নিজর দৌলত দিয়া আল্লার ঘর জন্নতো খান মসজিদ বানাইয়া থইয়া যায়, আল্লায় তার লাগি কিয়ামতো এখান জন্নতর ঘর বানাইয়া রাখবা। কও সুবহানাল্লাহ। কিয়ামতর মাঠো আপনে যাইবা, গিয়া দেখবা এক ওয়ালো লেখা আছে, অখান অমুকর জন্নতর ঘর। আপনে জিকার করবা, "আল্লাহ, ই ঘর ইখান কার?" বে, "নাম কার?" বে, "নাম তো আমার।" বে, "তে তুমার।" বে, "আল্লাহ, ইখান আমি পাইলাম কিলা?" বে, "আমার নবীয়ে ওয়াদা করছলা, তুমি যুদি আমার ঘর দুনিয়াত বানাইয়া থইয়া আইছলায়, অউ তুমার অউ বানানির পরিণাম ফল অখান আমি আল্লায় তুমার নামে জন্নতো রাখিয়া থইছি।" কও সুবহানাল্লাহ। অউ জন্নতো যাইতাম তো? দেখি একজন ভাইবো না, এখন পারো না, এক সপ্তাহ বাদে 1000 গু টেকা দেও চাই। আল্লার ওয়াস্তে মা কবরো থইয়া আইছো, বাবা কবরো থইয়া আইছো, মা বাবার কবর অখান আল্লায় মাগফিরাত বানাও। নগদ থাকলে দিলাও, আর বাকি যুদি এখন পারো না, এক সপ্তাহ বাদে কমিটি আছে, এরা তো আনি দেখো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আছইন নি ভাই? এক নম্বর 1000 গু টেকা আপনে দিবা। নাম কিতা সাব? দিলাইছি। ও, কিতা কইছো? আতিকুর রহমান। আতি, মাশাআল্লাহ, নারায়ে তাকবীর। ও, তার নাম তকবীর নি? নারায়ে তাকবীর। জনাব আতিকুর রহমান ভাই 1000 টেকা। 500 নগদ আর 500 বাকি দিবা। আল্লায় সদকারে কবুল করুক কুয়া। মা বাপ আছইন নি? আচ্ছা, ইনশাআল্লাহ। অয়, দুই নম্বর কে দিবায়? 1000 গু টেকা এখন পারইন না, দুই নম্বর, এক সপ্তাহ বাদে, 15 দিন বাদে দেখবা মসজিদর কাম অইতো। আছে নি কুনু ভাই? দুই নম্বরে 1000 গু টেকা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ও বাড়ির জুবেদা বেগম 1000 টেকা দিল। ও বাড়ি আমার জুবেদা বেগম এক বইন 1000 টেকা, নারায়ে তাকবীর। জুবাইদা বেগম 1000 টেকা, সদকা দাতাগণ। তিন নম্বর কে আছে 1000 গু টেকা দিবায়? তিন নম্বরে। ও বাড়ির গিয়াসউদ্দিন সাহেব। আমার ও বাড়ির, জাগির বাড়ির গিয়াসউদ্দিন ভাই 1000 টেকা, নারায়ে তাকবীর। জনাব গিয়াসউদ্দিন সাহেব 1000 টেকা। চাইর নম্বর কে আছইন দেখি চাইন, আল্লার ওয়াস্তে। আল্লার ঘর অখানো দেইন না, টাইট অইবা না, ঢিলা অইন। আল্লারে দেইন আপনারা, আল্লায় চাল ফাড়িয়া দিবো। আল্লার সামনে দিতে করে দিয়ে যাইবা না। আল্লারে বেশ করিয়া দেখুয়া, আল্লায় আপনার মালো বরকত দিবো, আমলো বরকত দিবো, রিজেকো বরকত দিবো, হায়াতো বরকত দিবো। বিশ্বনবী বলেন, যেরা সদাকাত অকল করে, সদাকাত অকল দে, এরা ইন্তেকালো ইমানদার অইয়া। কও সুবহানাল্লাহ। জোরে করি কও সুবহানাল্লাহ। 4 নম্বরে কয়জন ভাই আছইন 1000 টেকা দিবায়? আচ্ছা, জি। 4 নম্বর আছইন নি কুনু ভাই? 4 নম্বর নাম কিতা ভাই? 2000 নি? 1000, নাম কিতা? নূর আহমদ। নূর আহমদ সাব, মাশাআল্লাহ, নারায়ে তাকবীর। জনাব নূর আহমদ ভাই 1000 টেকা। জনাব নূর আহমদ ভাই 1000 টেকা। 5 নম্বর আছইন নি কুনু ভাই? উবাও না। ও যুবক ভাইয়াইন, ইতা হোটেল ও রেস্টুরেন্টো বইলে বেকার যায় গিয়া। টুর্নামেন্টর চান্দা দিলাও, আপনে দিবা ভাই, নাম কিতা? তাজউদ্দিন। মাশাআল্লাহ, নারায়ে তাকবীর। আপনারা একটা বার তো হবো ধরি তকবীর দিলে শরম করবো নি? কই শরম অইবো নি? কেউ মারবো নি? ঘরো গেলে ওয়াইফে চেতাইবা নি? তে একবার জোরে করি কও, নারায়ে তাকবীর। অইছে না, উত্তর ফালে বুঝ অইছে না। নারায়ে তাকবীর। জনাব তাজউদ্দিন সাব 1000 টেকা। জনাব তাজউদ্দিন সাব 1000 টেকা। 6 নম্বর কে আছো দেখি উবাও চাই। 6 নম্বরে আল্লার ঘর খানো 1000 টেকা দিবায় রেবা। আমি দোয়া দিলাইতাম, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা।